สวัสดีครับท่านผู้ชมที่เคารพครับ มื้อนี้วันที่ 19 ตุลาคม 2568 เป็นวันอาทิตย์ครับพี่น้องครับ เวลาประมาณ 16 นาฬิกา 30 นาที พ่อใหญ่วีและบ้านสวนไร่นาแชนแนล พาพี่น้องมานาครับมื้อนี้ครับ หลังจากที่มีอุปสรรคขัดขวางหลายสิ่งหลายอย่างหลายแนว มีธุระปะปังไปโน่นนี่นั่นแหน่ บางช่วงก็พายุเข้ามาแหน่ น้ำตามเส้นทางนี่ ทางมันบ่ค่อยดีครับพี่น้อง ทางนี่ดีอยู่ดอก แต่ว่าทางที่เข้าเถียงผมนี่ มันจอดรถบ่ได้ ตรงนี้ก็จอดรถบ่ได้ครับ เนื่องจากว่ารถสัญจรไปมา ก็เลยบ่ได้นำรถมานาครับ สิย่างมามันก็ไกลโพดพี่น้อง ก็เลยบ่ได้มานาครับ วันนี้ได้จังหวะได้โอกาสครับพี่น้องครับ ได้จังหวะได้โอกาสวันอาทิตย์ที่ 19 ตุลาคมนะครับ บ่าย 4 โมงแก่ๆ แล้วครับ ใกล้สิแดดร่มลมตกแล้วพี่น้องเอ้ย นะครับ เบื้องหลังของผมพี่น้องก็สิเห็นครับ ผมส่ายกล้องให้พี่น้องเบิ่งจักหน่อย หมุนกล้องให้พี่น้องเบิ่งจักหน่อยนี่ครับ เนี่ย ข้าวด้านหลังของผมนี่ พี่น้องถ้าสังเกตก็สิเห็นว่าเริ่มเด้ครับ เริ่มออกรวงแล้วเด้ ด้านหลังของผมนี่เป็นข้าวเจ้าหอมสยามครับพี่น้อง ข้าวเจ้าหอมสยาม ออกรวงแล้วครับ ออกรวงแล้ว เกือบสิเคิ่งแล้วเด้ แต่ว่ารวงทันได้เต็มดอก เพิ่งออกใหม่ๆ ครับ แต่ว่าฝั่งทางนี้ครับนี่ ฝั่งทางนี้ ข้าวเตี้ยน่าน 59 ครับ ข้าวคุณเตี้ย ข้าวอีเตี้ย แล้วแต่สิเอิ้น ยังบ่ทันติงคิงครับ ยังบ่ทันติงคิง แต่ว่าครั้งที่แล้วนี่ ครั้งที่แล้วผมพาพี่น้องมาเบิ่งนี่ มันสิมีข้าว สิมีเป็นใบใหม่ใบหยังไปเด้ ใบใหม่ใบเหลือง ใบใหม่ใบเหลืองใบตายไปเป็นบางส่วน คล้ายๆ ว่าข้าวเป็นโรค แต่ผมบอกว่ามันบ่เป็นโรคดอก มันอาจสิ สารอาหารอาจสิขาดบางส่วน บางหยังไป บางจุดไป ก็เลยเฮ็ดให้ใบมันบ่ได้รับสารอาหารเต็มที่ ก็เลยสลัดใบ เลยใบแห้งใบกรอบ เป็นบางส่วนใบที่อยู่ข้างล่างนะครับ มันคล้ายๆ เป็นโรค แต่ว่าบ่เป็นโรค มางวดนี้หายแล้วครับ งวดนี้เขียวตึ๊บครับ ข้าวอีเตี้ยครับ เขียวตึ๊บเลย แต่ว่ายังบ่ทันออกรวงเลยพี่น้อง ถ้าว่าบ่ทันออกก็บ่แม่น บางต้นก็ออกแล้ว ก็คิดแล้วก็ 1-2 เปอร์เซ็นต์ 1 ถึง 2-3 เปอร์เซ็นต์ ประมาณนี้แหละครับ นะ เอา เดี๋ยวผมสิพาพี่น้องไปเบิ่งบรรยากาศตามมุมต่างๆ ครับ ครับพี่น้องครับ ย่างมาทางตรงระหว่างกลางของแปลงข้าวเหนียวเตี้ยน่าน 59 ครับพี่น้อง นี่น่าน 59 สาดกล้องให้พี่น้องเบิ่งครับนี่ นะ นี่ เริ่มออกฮวงแล้วครับพี่น้อง เริ่มออกฮวงแล้ว ก็บ่ถือว่าหลายแล้วครับ ถ้าตีเป็นเปอร์เซ็นต์นี่ ตีเป็นเปอร์เซ็นต์ด้วยสายตานี่ก็ 2-3 เปอร์เซ็นต์นี่นะครับพี่น้อง นะ ออกนิดๆ หน่อยๆ อยู่นำข้างแกนา ข้างแกนานี่ครับ นี่ครับ นี่ เริ่มมีรวงข้าวออกมาแล้วครับพี่น้อง นะ นี่นะครับ แต่ว่าภาพรวมส่วนใหญ่ยังบ่ครับ ยังครับ ยังบ่ทันออกฮวงเลยนะครับ แต่ว่าข้าวเขียวครับ ข้าวเขียวงาม ทั้งที่ผมบ่ได้เอาปุ๋ยรับรวงมาหว่านนี่ครับ ปีนี้บ่ได้หว่านเลยนะครับ นะ เดี๋ยวผมสิพาไปเบิ่งข้าวแปลงของพี่น้องครับ ของญาติ เพิ่นเฮ็ดข้าว กข ละมั้งครับ นี่บ่แม่นข้าวเตี้ยคือผมเด้ เป็นข้าว กข เดี๋ยวเอา มาพี้ครับพี่น้องครับ นี่ นี่แปลงของพี่น้องเลยครับ นี่ แปลงของญาติ นี่ครับ นี่ออกรวงเกือบเบิดแล้วนะครับ นี่ ออกรวงเกือบเบิดแล้ว เบิ่งแล้วนี่แม่นสิ 70 เปอร์เซ็นต์เลยครับ นี่ 70-80 เปอร์เซ็นต์นะครับ ออกฮวงนี่นะ อันนี้เป็นข้าวสูงจักหน่อยครับ เป็นข้าวสูงนะ หญ้าก็บ่ค่อยมีปานใดดอกนะ รู้สึกว่าเพิ่น ถ้าผมจำบ่ผิดนี่ เพิ่นสิมาตัดอยู่ละมั้ง ตัดอยู่ครับ ใช้เครื่องตัดหญ้า เครื่องตัดหญ้ามาตัดอยู่ ตัดต้นข้าว ตัดใบหญ้า พร้อมไล่เลี่ยกับผมแหม หลังจากผมตัดแล้วแหม นะครับนะ อันนี้คือแปลงของญาตินะครับเด้อ เอาไหลมาดูที่แปลงของผมอีกครั้งหนึ่งครับ นะ ว่าต้นนี้คือยังเดี่ยวกว่าหมู่แท้ แสดงว่าเขาหลงมาเด้นี่ บ่แม่นเขาเตี้ยเด้ เขาสูงเด้นี่ครับเนี่ย เป็นข้าวนอกนา เขาอยู่ข้างบนสูง เป็นตาหน่ายนี่ เดี๋ยวเบิ่งก่อนว่าสิดึงออกบ่ นี่ครับ คือสภาพนาข้าว ข้าวเหนียวของพ่อใหญ่วีปีนี้ครับ ก็ถือว่านับถอยหลังแล้วครับพี่น้อง เข้าดาวน์ นับถอยหลังแล้ว ก็สิเกี่ยวประมาณ เก็บเกี่ยวก็ประมาณปลายเดือนพฤศจิกายนเลยครับพี่น้อง ปลายเดือนพฤศจิกายน แต่ไหนแต่ไรมานี่พ่อใหญ่วีก็ให้รถเกี่ยวข้าวมาเกี่ยวก่อน ทุกอย่างนี่สำเร็จเสร็จสิ้นนี่ก่อน 5 ธันวาครับพี่น้อง ก่อนวันพ่อครับ ก่อนวันพ่อนะ ตามสูตรเลยนะครับ ดำวันแม่เกี่ยววันพ่อ ดำวันแม่เกี่ยววันพ่อครับ แต่ว่าผมหว่านนี่ประมาณกรกฎาคม หว่านประมาณกรกฎานะครับ บ่ได้หว่านสิงหาเด้ เพราะว่าบ่ได้ดำ เป็นนาหว่านนะครับเนาะ เป็นนาหว่านนะ เอา อันนี้คือแปลงข้าวเหนียวครับพี่น้อง แปลงข้าวเหนียวเป็นที่น่าพอใจ เอา ลืมเว้าเรื่องน้ำครับ น้ำเป็นจั่งใด ผมว่าสิมาเป่งน้ำ บ่ทันเป่งนะครับ เพราะว่ามันออกฮวงแค่ 2-3 เปอร์เซ็นต์เองนะครับ นะ แต่ว่าที่น่าหนักใจก็คือข้าวเจ้าครับ ออกฮวงหลายเอาเด้ แต่ว่ายังตัดสินใจบ่ทันได้เป่งน้ำดอก เดี๋ยวพาพี่น้องไปเบิ่งแปลงข้าวเจ้าครับ นี่ครับ ก่อนจะไปฮอดแปลงข้าวเจ้า เบิ่งคลองไส้ไก่ของผมนี่ครับ น้ำเต็มปอลอเลยครับพี่น้อง น้ำเต็มปอลอ อยู่กันกับไฮ่นาเด้ อยู่กันกับไฮ่นานะครับ นะ อันนี้ต้นสักครับพี่น้อง จักหน่อยสิเจื้อนเทื่อนเด้อนี่ ปีหน้าสูงเด้อนี่นะครับ แต่ว่านี่เป็นตาสะออนครับนี่ พระเอกเลยครับนี่ ต้นยางนาครับ พระเอกของผมนะครับนี่นะ มีต้นนี่สูงเด่น เป็นสง่ากว่าใครๆ ในนาแปลงนี้นะครับ ต้นยางนานะครับนะ อ้าว ไหลมาดูที่ข้าวเจ้าหอมสยามครับพี่น้อง ข้าวเจ้าหอมสยาม ออกฮวงแล้วพี่น้องเอ้ย ไปเบิ่งฮวงข้าวให้มันเต็มตาเนี่ยเปียง ดูรวงข้าวให้เต็มตาหน่อยครับพี่น้อง มีความสุขใจ ผลงานปรากฏแล้วนะ ผลงานปรากฏนะครับนะ ถ้าคิดเป็นเปอร์เซ็นต์ตอนนี้ก็ประมาณสัก ห้วย ฮอด 50 เปอร์เซ็นต์บ่นี่ สิบ่ 45 เปอร์เซ็นต์บ่ที่ออกรวงนี่ครับนะ ประมาณ 40 กว่าเปอร์เซ็นต์ครับ ประมาณ 40 เปอร์เซ็นต์ ประมาณ 40 เปอร์เซ็นต์ที่ออกรวงแล้วครับนะ เพราะฉะนั้นนี่ น้ำก็บ่ทันสิเปล่งละ น้ำบ่ทันเปล่งออกละครับ เอาไว้ส่ำนี้ซะก่อนนะครับนะ อาจสิเป็นอาทิตย์หน้า เสาร์อาทิตย์หน้าค่อยมาเปล่งน้ำ เสาร์อาทิตย์หน้านี่ผมคิดว่าตึ๊บเลยครับ ฮวงข้าวนี่ตึ๊บเลยนะครับ อันนี้คือแปลงแรกด้านซ้ายมือ เดี๋ยวไปเบิ่งแปลงที่สองที่สามครับ ครับ มาแล้วครับ พาพี่น้องมาแปลงที่สองที่สามแล้วครับ โอ้ แปลงนี้นี่ น่าสิ 50 เปอร์เซ็นต์หรือ 60 เปอร์เซ็นต์แล้วนะครับ ในการออกรวงนะครับ นี่รวงข้าว โอ้ งามครับ ข้าวเจ้าหอมสยามครับ โอ้ แต่ว่าบางรวงทำไมเป็นอย่างนี้นี่ เป็นลักษณะแบบว่าข้าวเป็นฮวงลีบ ฮวงเป็นสีขาวแห้งบ่ได้ไหมครับพี่น้อง นะ แห้งไปเลย เหลียวเบิ่งด้วยสายตานี่ก็มีแหน่อยู่เด้ มีหลายต้นอยู่เด้ ขนาดอยู่ใกล้ๆผมนี่มีหนึ่ง สอง สาม สี่ มีสี่ห้าต้นอยู่เด้ อยู่ใกล้ๆนี่นะครับ ข้าวที่มันเป็นแบบนี้นะ อาจจะเป็นข้อพิเศษของข้าวเจ้าหอมสยามบ่นะครับ มันค่อยมีอาการแบบนี้นะครับ น้ำหลายครับพี่น้อง น้ำหลายเป็นแต่ไหน อาทิตย์หน้าผมต้องมาเปล่งออกครับนี่ อาทิตย์หน้าต้องมาเปล่งออกแล้วนะ วันเสาร์นี่นะ ต้องมาเปล่งออกแล้วนะ โอ้ สวยเลยครับพี่น้อง สวย ถือว่าสวยเลยครับ สวย ข้าวเจ้าหอมสยามครับพี่น้อง เมื่อวานนี่ผมเบิ่งคลิปครับพี่น้อง เบิ่งคลิป บ่ฮู้ว่าเป็นความจริงหรือว่าเป็นความเท็จหรือเฟกนิวส์ ที่มี ช่องยูทูบช่องหนึ่งเพิ่นเอาหนังสือ ว่าเป็นหนังสือของรองผู้ว่าราชการจังหวัดร้อยเอ็ดครับ ที่เพิ่นห้ามไม่ให้คนร้อยเอ็ดปลูกข้าวเจ้าหอมสยามพะนะว่า เพราะว่าหยัง เพราะว่ามันจะไปเบียดบัง มันจะเฮ็ดให้พันธุ์ข้าวเจ้าหอมมะลิเสียไป เพราะว่าร้อยเอ็ดนี่เขาอยู่ในเขตของทุ่งกุลานะครับเนาะ ข้าวหอมมะลิเขานี่โดดเด่นครับ มีความโดดเด่น เลยบ่อยากให้ข้าวเจ้าหอมสยามไปปลูกใส่กันอีก มันสิกลายพันธุ์ มันสิโน่นนี่นั่นหลายๆอย่างพะนะว่า ก็เลยว่าให้พี่น้องร้อยเอ็ดนี่เซาปลูกซะพะนะว่า อันนี้ตามช่องยูทูบเพิ่นว่าเด้ ผมก็บ่ได้ไปสืบเพิ่มเติมว่าแม่นบ่ มันก็บ่เกี่ยวกับผมหยังว่าน่ะนะครับเนาะ เพราะว่าเพิ่นก็มีเหตุผลว่ามันข้าวตรงเนี้ย มันคนละสายพันธุ์กัน มันอาจจะเฮ็ดไปปั่น ไปปนกัน เฮ็ดให้ข้าวพันธุ์ข้าวเจ้าหอมมะลินี่สูญเสียเอกลักษณ์ไปนะครับนะ เอา อันนี้ก็ว่ากันไปของเพิ่นล่ะครับ เป็นความจริงหรือเฟกนิวส์ ผมก็บ่ได้ติดตามนะครับพี่น้อง มาว่าเรื่องของข้าวของพ่อใหญ่วีครับพี่น้อง โอ้ ดีใจนำพ่อใหญ่วีบ่นี่ งามเด้ครับ ข้าวงาม งาม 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 ปีนี้งาม ยกกล้องสูงๆ ให้พี่น้องเบิ่งของญาติครับ ของญาติครับ ญาตินี่ข้าวเพิ่นก็สวยอยู่เด้ครับ ข้าวงามอยู่ ข้าวงามนะ ข้าวงาม เดี๋ยวคลิปหน้าเนี่ยผมสิพาพี่น้องย่างแวะไปเบิ่งข้าวของพี่น้องนำ เอาครับพี่น้องครับ มื้อนี้พาพี่น้องมายามไร่ยามนา ก็ถือว่าแลกเปลี่ยนกันเนาะครับพี่น้องเนาะ นาของพ่อใหญ่วีแหน่ นาของพี่น้องแหน่ ผมก็ไปเยี่ยมช่องต่างๆของพี่น้องอยู่ดอกนะครับนะ ว่าเฮ็ดอิหยังกันแหน่ จั่งใดก็ให้กำลังใจนะครับพี่น้องเนาะ ให้กำลังใจกันเด้อ สู่ช่องทุกบ่อน โดยเฉพาะอย่างยิ่งผู้ที่เฮ็ดเรื่องของการเกษตรนี่แหละครับ เฮ็ดไร่เฮ็ดนา ก็ให้กำลังใจกันครับนะ เอาครับ สัปดาห์หน้าอาจจะมาอัปเดตอยู่เรื่อยๆครับ ตอนนี้นับถอยหลังในการจะเข้าสู่ในการเก็บเกี่ยวผลผลิตนาปี 2568 ของพ่อใหญ่วีแล้วครับ มื้อนี้พบปะกับพี่น้องส่ำนี้ครับ ขอให้พี่น้องอยู่ดีกินแซ่บ อยู่แจบกินนัว สู่คู่สู่คนครับ สวัสดีครับ